有人揣頭路揣足久攏揣無，啊，咱會用一句俗語吼、諺語來共安慰，較下跤佗一句較好勢。哎，無好念咧，甘願做牛，毋驚無犁通拖。哦，我念甲欲咬著舌啊！敢做敢做父兄，父兄是啥？啥物？父兄就是我袂使共你解說啦。嘿，我嘛剛問起來啊，父兄嘿啦。通驚水燙，是驚水會燒。嘿對。嘿，啊，目睭看咧過，過跤踏咧火，跤踏咧火，是。 A A 欸啊落天欸，彼个欸啊，嘿，欸啊落天欸。哎呀，落地啊！啊，你的感覺咧？欸，我感覺嘛是 A 呢。嘛是 A 哦。欸啊落地你有確定？啥好來，好來確定確定吼。嘿。 A。哦。嗨，甘願做牛，毋驚無犁通拖。吼，彼個只要你願意做，吼，咱的頭路遐濟種嘛，吼，一定有按怎，有適合你的頭路，對，吼，所以彼個這个。